Mwkhwrarokni jarwi tongwi manbailiya Kathalia block amchaio tongnai kwbangma tongkosong tongnai lukurok. Lai thanai kwdwkma bisi romwi mwkhwrarokni jarwi tongkosong lukurok jwngjalo kwlai tonglaimani. Kwbangkuk khwlaiwi Sonamura bwkhasteni bising khopjak Kathalia blockni Bharat, Bangladesh ha ari amchairogo mwkhwrarokni jarwi tongkosong lukurok khlai manbailiya huk haba. Nogo suduse bolongni mwkhwrarok habwi ligi lagai kwlangbaio manwi khwnwi. Khetorogo mwkhwrarok habwi mwkhwtwng thakwtwng kheto kaijak mai bebak derari kwlango. Huk haba khlai manbailiya hukbar khlainairok. Obo haino mangpili tei koktwma kasui phaikha Bhobanipur ni Doya, South Maheshpur, Uttor Maheshpur khobwi kwbangma kamirogo hukbar khlainairok khlai manbailiya hukbar mwkhwrarokni jarwi. Ayir, ayir. আর রাখো, তোমার উড়াইয়ের। Ayir, ayir, ayir. না। আর উড়ে। বান্দর ধরে নেপাটি। দেখেন, সব সকালবেলা হাজির। আরো তুই কিছু ক। ঘটনা কি হয়েছে? ঘটনা তো ধান ভেঙে গেছে বান্দরে, জল থাকে না, বান্দরে সব ভেঙে শেষ করে রাত দিন তো 24 ঘন্টা খাটতেছি। বানর? বান্দর। তো এই ব্যাপারে বন দপ্তর লগে কথা কইছেন নি? বন দপ্তর কোনো কালো কথা কোন কইছেন? কিছু কয় না তারা? না, না। বানর কোন থেকে আইয়ে এগুলি? বান্দর আইয়া আপনার আগে ছিল আপনার শালবাগানের দিকে, শালবাগান থেকে আবার ওখানে আইসে উত্তর দিকে, দক্ষিণ দিকে। ডেলি খাইতে আছে? ডেলি খাইতে আছে। দাদা, আর আমি তো গৃহস্থীগুলা দেখেন, ক্ষেত করছিলাম ওই বান্দর দেখে রাখতে পারতেছি না, 20, 25টা, 50টা, আবার 60, 70 টাকা জায়গা। আপনার কি নাম? আপনার বিকাল একবার আই, দুপুর একবার আই। আপনার নাম কি? আমার নাম রঞ্জিত ঘোষ। বয়স কত? বয়স 70 ধরেন না। কয় কানি ক্ষেত করছেন? দুই কানি করছি। বানর খাই লইতেছে? বানর খাই লইতেছে। দাদা, আপনারা যেভাবে আপনারা রক্ষা করবেন, আমরা রাতটা এক রাত হলে ব্যান্ডাতে আই খেতের কাছে সারাদিন বাদ যেতে পারি না। হাতরে গাড়ে আমরা লাইলে বইয়ের ভাত খান লাগের, এমন অবস্থায় চলছি, আর রক্ষা করতে পারি না। কি সমস্যা? আপনারা যদি একটু সহযোগিতা করেন, তাহলে আমরা সহযোগিতা পাবো। কি সমস্যা আপনাদের? এই বান্দর যন্ত্রণায় এই সমস্যা। মানে একেবারে 24 ঘন্টা, 24 ঘন্টা। সকাল ভোর 5টার সময় আই ভাই, মানে সন্ধ্যাক্ষণ 5:30টা বাজি গেছে টোটাল। মানে এখনো যদি বাড়ি যেতে পারি না ভাই, আমরা দেখো থাল বাসন দেখো, তোমরা দেখো, এখানে খানা টানা খাইতে পারছি, মানে বাড়ি ঘরে যাইতে পারছি না, কোনো কাজকর্ম করতে পারছি না, শুধু বাঁদরের অশান্তি। এটা বন দপ্তরে একটু এটার কিছু করানোর দরকার আছে। আপনি কতদূর করছেন জমি? আমি আড়াইখানি তো আরো 2 ঘন্টা বেশি, 12 ঘন্টা আর দুইখানি। কি নাম আপনার? আড়াইখানি ধরে। আপনার কি নাম? অমিয় দত্ত। অমিয় দত্ত? হ্যাঁ। আপনার নাম অমিয় দত্ত? হ্যাঁ। আপনি মহিলা? হ্যাঁ। আপনার নাম অমিয়? দত্ত। আচ্ছা। তো কি যখন ওখানে ধান চাইতে পারছি গিয়ে, ধান হয়, ধানটা হইছে না। কি রইল না? কিওর লাগি হইছে না, ইয়া তো আমি আর জানতাম না। আপনার কি হইছে? আমার তো বান্দর বাংতাছে। বানর? বানর। দলে দলে আই? দলে দলে আই।